హలో అను కిచెన్ స్పెషల్కి స్వాగతం. ఈరోజు వచ్చేసి చికెన్ 65 ఎలా రెడీ చేయాలో చేసి చూపిస్తానండి. నేను 1 kg చికెన్ తీసుకున్నాను. దీన్ని శుభ్రంగా కడిగి పెట్టుకోవాలండి. 2 టేబుల్ స్పూన్ సాల్ట్ యాడ్ చేసుకోవాలి. ఇవి బోన్లెస్ అండి. 1 టేబుల్ స్పూన్ మిర్చి పౌడర్, 1 టేబుల్ స్పూన్ పసుపు, ధనియా పౌడర్ 1/2 టీ స్పూన్, గరం మసాలా 1 టీ స్పూన్, దీంట్లోకి మనం ఇప్పుడు కార్న్ఫ్లోర్ కలుపుకుందామండి. ఇది ఒక 4 టేబుల్ స్పూన్స్ కార్న్ఫ్లోర్ కలుపుకోవాలి. ఇలా వేసేసుకొని హాఫ్ నిమ్మకాయ రసం కలుపుకోవాలండి. హాఫ్ నిమ్మకాయ రసం ఇలా యాడ్ చేసుకోవడం వల్ల టేస్ట్ అనేది బాగుంటుంది. ఇప్పుడు అల్లం వెల్లుల్లి వేసేసుకుందామండి. వేసేసుకొని ఇవి ముక్కలకు పూర్తిగా మసాలా పట్టేంత వరకు కలుపుకోవాలి. ఇలా అంతా ముక్కలకు పట్టేంత వరకు మనం కలుపుతూ ఉండాలి. మనము పసుపు అనేది కొంచెం ఎక్కువనే యాడ్ చేసుకోవాలండి. ఇలా పూర్తిగా కలిపి పెట్టుకోవాలి. ఇప్పుడు పూర్తిగా కలిగిపోయింది కాబట్టి ఇప్పుడు మనం దీన్ని ఒక 1.5 అవర్ అట్లా నానబెట్టి పక్కన పెట్టేసుకోవాలి. ఇది నానతోనే మసాలా అనేది పూర్తిగా పట్టుకుంటుందండి. ఇప్పుడు మనము బాండి పెట్టేసుకొని ఆయిల్ పోసేసుకుందామండి. ఇది వేడెక్కగానే మనం దీంట్లోకి చికెన్ పీసెస్ విడివిడిగా వేస్తూ ఉండాలి. ఇలా విడివిడిగా వేస్తూ ఉంటే డీప్ ఫ్రై చేసుకోవాలి. స్టవ్ హై మీదనే పెట్టుకోవాలండి. ఇది డీప్ ఫ్రై కాబట్టి చూడండి. ఇలా ఇంకోసారి ఇట్లా వేసేసుకుంటూ ఉండాలి. మనం నానబెట్టడం వల్ల మసాలా ఉప్పు కారం అనేది పీసెస్కి పట్టుకుంటుందండి. ఇలా పూర్తిగా డీప్ ఫ్రై చేసుకోవాలి. చూడండి, ఈ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. ఆయిల్ అనేది దానికి పట్టకుండా చూసుకోవాలండి. చూడండి, పూర్తిగా ఆయిల్ అనేది లేకుండా చూసుకొని ప్లేట్లోకి మార్చేసుకోవాలి. పిల్లలు ఇవి ఇష్టంగా తింటారండి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఓకే, చికెన్ 65 రెడీ. థ్యాంక్స్ ఫర్ వాచింగ్.